배가 부른 것 같다. 던지는 거 보니까. 자식이. 변태야? 쭈? 무서운 연탄이구나. 그러니까 연단이가 누나지. 쭈는 왜 닭 안 먹을까? 갖고 있는 데도 먹었어. 여기 있어, 쪼꼬미. 다 먹었다. 그거 없냐고? 연탄이 쪼꼬미도 쭈는 왜 연탄이랑 쪼꼬미 안 먹이는데 어떻게 말이야? 건강 체크해주는 사람이야? 건강 체크해주는 고양이? 아니, 냄새 맡다. 후추도 닭 좀 먹지. 후추는 닭을 안 먹어. 그치? 연단이가 쪼꼬미 것까지 탐내네. 쪼꼬미가 많이 먹어서 배가 불러서 놀고 있어 지금. 닭으로 놀지 마. 에이 진짜 이 자식. 일로 와봐. 닭을 여기다가 이렇게 먹어야지. 쥐야. 쥐야. 쉬. 쥐. 빈 그릇을 탐내는 연탄이. 똥고양이들 거기서 뭐해? 연탄이도 올라갔어. 무서운 연탄이 누나? 쭈야 거기서 뭐해? 쭈? 저리 손. 잘 드셨어요? 악수. 만족의 악수라는 거야. 연탄이 잘 드셨어요? 악수. 만족의 악수.